మీకందరికీ నా వందనాకు. మరి నేను దేవుడు మాట తిని క్యాన్సరంతకి మనందరూ కూడా ಸಿದ್ಧಪಡಿಸಿ ಮೀನಿರು కదా. నేను ನನ್ನ పేసత్త కుశల్ కబురితే బెస్కిడికి సంతోషంగా మందటం బేల, బెస్కిడికి కుశల్గా మందటం బేలకు, బెస్కిడికి కుశల్గా మందవలితుకు బాత తుంగవలే నన్న మా చిన్న పేకని తలుపుతాను. బెస్కెడికి కుశలుగా మందవలితుకు మనకి బాత మందవలే మనడు బాత తుంగవలే ఇంద నెలకి మా చిన్న పేకలకి వచ్చినావు కదా. మనకి డబ్బుకు మతుకు బెస్కెడికి కుశలుగానే మంతాడు, ఇంజరే కెచ్చరు వస్తాడు. మరి ఈ మాట కేంచని మీకు మరి బెస్కెడికి కుశలుగానే సంతోషంగానే మందవలితుకు డబ్బుకు మతుకు నన్న మీమినిగిన నేను ములిపి తలపనాను. డబ్బుకు మతుకు మనడు బెస్కెడికి సంతోషంగా మంతడా, బెస్కెడికి కుశలుగా మంతడా. అతుకు ఆ దేవుడు కెత్తని మాట తిని వాళ్ళకి మరి మమ్మ నడిసి వత్తా ఇగ్గడి వరకు నడిసి వత్తా ఈ సేవతే వాళ్ళకి దేవుడు కాలుకిని పెత్త నాటి నుండి దేవుడు నడిపిసరు వత్త విధాన తిని మరి మా అనుభవకిని కూడా మరి బెస్కిడికి కుశలుగా మందవలితుకు బాత కావాలి ఇత్త దాని గురించి నేను మీతోటి పంచుకుంటున్నాను. ఓడటి దేవుడు కెచ్చును కదా. దేవుడు మాట పౌలు ఇందని భక్తుడు, పౌలు ఇందని మనుషుడు ఓండు దేవుటిని దేవుడు కాలుకిని పేసి నడతా ఓని అనుభవతే కూడా ఓండు కెచ్చరు వత్త మాట తిని మన డోడ్కటు ఫిలిప్పీలకు రాస్తా పుస్తకతే ఆ పుస్తకతే 4వ అధ్యాయతే 4వ వచనతే మరి ఓణికి ఎత్తన మాట బాతదో క్యాన్స్కటు ఎల్లప్పుడూ ప్రభువునందు ఆనందించుడి, మరలా చెప్పుదును ఆనందించుడి. ఇక ఓని అనుభవతే ఓణికి ఎత్తన మాట బాధ్యతకు బెస్కిడికి సంతోషిసటి, బెస్కిడికి కుశలుగా మందటి అద్దు బేనుని ద్వారా అది జరిగితే ఇతుకు దేవుడు మనకి దేవుడు పొర్ర ఆనుకుంచి నడుతుకు తప్పకుండా మనడు కుశలుగా మంతడింజరికి వచ్చును. ఇక మనడు ఊడుకు ఊడటి ప్రభువునందు ఆనందించుడి ఇంజరే కెచ్చనుడు. మరి నేను దేవుడికి ఎత్తని ఈ మాట తిని మరి మన్నడు అందరిగిన నమ్ముకు అలా మందగలిగితాడా ఇంజరు ఊడుకు బెస్కిడికి కుశలుగా మందటం మనకి కైతనై తింతిరే అలా భారత్కు మనుషురికి నాసి పొడతా మనకి బెచ్చుకో ఈ ఊపిరి ఆంగిదాయం లోపు మరి బెచ్చుకో ఎదురాసురమంతా మన అరిదే మనడు దాయని మన నడత నరిదే మన పిల్లంకి కానీ మనంకి కానీ లోను మందని కుటుంబత కానీ ఇల్లుకు పోతే బయట కానీ మరి ఉద్యోగ తుంగనస్కి కానీ బయటికి అత్తస్కి కానీ వ్యాపారకిని కానీ బెచ్చుకో ఎదురాసురమంతకు మరి వీటన్నిటి మధ్యతే బెస్కిడికి సంతోషంగా బెస్కిడికి గుసులుగా మందటం పూ మనకి కైతెనైతే ఇతుకుని ఆయన ములిపి దేవుడికి వచ్చినావు కదా. కైతెనైతే ఇంజరికి వచ్చినోడు వేళ కైతెనైతల్లే ఇతుకుబోడటి ఇదే పుస్తకతే 4వ అధ్యాయతే 4వ అధ్యాయతే 13వ వచనం తిని నన్ను చదివితాను క్యాంజటి. నన్ను బలపరచు వాని అందే నేను సమస్తమును చేయగలను. ఇక మరి పౌలు భక్తుడు పౌలు ఇందన్న మనసు కెత్తన మాట బాధ్యతకు నానిని నడిపిసనోని నానిని బలపరచనోని ఓని ద్వారా నన్న బాత కన్నా తుంగితను ఎంచినాడు అనమాట. మనకి ఎదురాదన అన్నిటిని కూడా దాటిని తొలగిసి నానిని సంతోషంగా తాస్తుడు. అందుకనే నా పెరికే ఒరో మినుడు ఓని వల్ల అతుకు నన్న బేస్కిరికి సంతోషంగానే మంతను ఇంజరే కెచ్చనోడు. మరి ఈ పౌలు ఇందని మనిషిని ఓండు నడిసి వత్తా ఈ భక్తి జీవిత తిని వరచుట్టు మన డోడుకు పౌలు బెస్కిడికి సంతోషంగా మత్తొండ ఇతుకు బెస్కిడికి కుశలిగే మత్తొండ ఇతుకు మత్తొండు అతుకు మరి పౌలు నడిసి వత్త జీవితతే మనడు గనక ఊడుకు బెచ్చుకో సరంగు నాటి మత్తస్కే శ్రమ ఓనికి కష్టావత్తకు సొట్టకీరి మధ్యత కష్టావత్తకు రక్త సంబంధులకి మధ్యతే కష్టావత్తకు అలాగే నాటి మందని చుట్టూ మందనోరి వల్ల కష్టావత్తకు సరే
ಮನುಷ್ಯರಿಗಿನ ಮಧ್ಯೆ ಮತ್ಕು ಕಷ್ಟವಾಸನ ಎಂಜರೆ ಒಂದು ತುಂಗನಿ ಪ್ರಯಾಣತೆ ಅಡಿತ್ತೆ ಕಷ್ಟವತ್ತಕೋನಿಕಿ ಅಲಕೆ ಸಮುದ್ರತೆ ಕಷ್ಟವತ್ತಕು ಒಂದು ಬೆಗ್ಗೆ ಮತ್ಕನಿಗಿನ ಬೆಚ್ಚಕು ಇಬ್ಬಂದು ಎದುರುಕೊಟ್ಟು ಮನುಷ್ಯರಿಗೆ ತಂತರು ದುಡ್ಕಿಂತ ಅಂತರು ರಾಯ್ಕಿಂತ ಅಂತರು మరి అలాగే సముద్ర ప్రయాణಕ್ಕೆ ತುಂಗೋರು ಬೆಚ್ಚಕೋ ಕಷ್ಟ ಪರ್ತೊಂಡು ದೋಡ ಇಲ್ಲಕೊಂಟ ಮತ್ತೊಂಡು ಒಂಚಕಡಿ ಇಲ್ಲಕೊಂಟ ಮತ್ತೊಂಡು ఇలా ಬೆಚ್ಚಕೋ కష్టపడతా ఇబ్బందికింతోటే నడత మనసు కెత్తన మాట బాధ్యతకు బెస్కిడికి సంతోషంగా మందటి బేనుని ద్వారా సంతోషంగా మందటింజర్కి ఎత్తుకు ప్రభుత్వతోటి మంచి సంతోషంగా మందటింజర్కి దేవుడిలో గనక మందనకు బెస్కిడికి సంతోషంగానే మంతడు ಅದು ಬೇಲ ಸಾಧ್ಯము ಇದ್ಕು మన పెరికే ಒಂದು ಮೀನೋ ಗನಕ మనని బలపరచునోడు మనకి వాదని బెలాంటి సమస్య తత్క నడిపిస్తునోడు మన పెరికే ఓరో మీనో గనక ఓండు దేవుడు గనక ఓన్ పొర్రో పూర్తిగా ఆనుకుంటాడు గనక ఆ ఆనుకుట్టోరికి బెస్కిడికి సంతోషంగానే మంతోరు ఇంచరే దేవుడి మాటకి ఎచ్చింది అతకు మరి ఎగ్గికెచ్చినో కదా ఓండు నాకు మరి ఇదే అధ్యాయతే 4వ అధ్యాయతే 10వ వచన దగ్గర నుండి మన చదువుకు కేతో కదా నాకు ఆ సమృద్ధి మందటము తెలుసు నాకు ఇల్లోది తెలుసు మందటము తెలుసు నాకు కరివేసటం తెలుసు డొక్క నిండి మందటము తెలుసు నాకు అన్నిట్లో నడతటం గిన నాకు ఎరుకాసేమిందే నన్ను అన్నీ అనుభవిస్తాను ఇబ్బందికి తెలుసుకు కష్టాకు నాకు ఎరుకాసేమే నాకు నన్ను నడదని అరితే నాకు సమృద్ధి మిందే నాకు అన్నీ మెనకు అతుకు నాకు బెలాంటి పరిస్థితి అయితే బెల మందవలో ఇల్లు అసికి బెల మందవలో మందనసికి బెల మందవలో అన్నిటిలో కూడా బేల మందవలో కూడా నాకు తెలుసు బెల తెలుసు నాకు ఇతుకు నా పెరికి వరమినుడు ఓండే ప్రభువత్త యేసు దేవుడు ఓండు మినో గనక నాకు అన్ని నేర్పిస్తున్నాడు గనక నన్ను బెస్కిడికి సంతోషంగానే మంత నెంచడికి వచ్చిన మరి ఈ మాట కెత్తని మరి వాళ్ళకే నన్నకెత్తను కదా మమ్మ నడిసి వత్త ఈ భక్తి జీవితకిన మా అయ్యగారిని ఓడగానే చుట్టూ మందని చుట్ట బంధువులు కతకన్నా రక్త సంబంధులు కతకన్నా చుట్టూ మందని జనం అతకన్నా మాతోటి పాటు స్నేహంగా మందని సేవకులు కతకన్నా మామి నూడి బారనుకుంటారు ఇతుకు వీరికి అన్నీ మినా వీరికి సమృద్ధిగా మినాయించరు అనుకుంటారు అతుకు సమృద్ధి మిందే ఇతుకు మిందే ఇల్ల కాయతుకు ఇల్ల సంతోషంగా బెస్కిడికి మందటం మాత్రం దేవుడు నేర్పుతుండు బెస్కిడికి సంతోషంగానే బెస్కిడికి కుస్సిలుగా మందటం మాత్రం దేవుడు నేర్పుతుండు భారత్కు ఓని పొర్రే ఆధారపరిచి నడతటం నేర్పుతో నన్ను శాల సరంగు మైగారి నూడి వెచ్చో పెద్ద సమస్య వతకన్నా సంతోషంగా మంతుండు అనమాట ఓని నూడి నన్నగిన చాలా ధైర్యంగా మంతను ఓడు కొంచెం దిగులు పర్తస్కే అస్కే బాత జరిగితే ఇంజరే నన్ను తలుపురు వేయతను బెస్కిడికి మళ్ళీ వెంటనే మైగారు కవిసి బెచ్చు పెద్ద సమస్యత మతకన్నా మనకి దేవుడి పొర ఆధారపడతటము దేవుడు మనం పెరికి మంచి మున్నె మంచి నడిపిస్తునో గనక ఓ నా కూడు నడతటం అలవాటు ఆసక్తి గనక మనడు వ్యర్థనే పని ఇల్లే భారత్కు దేవుడు మీనో కదా ఇంజరే కెచ్చరే మున్నెడికి అంజనం అతుకు ఇక మనడు ఊడని ఈ దేవుడు మాటకెచ్చను కదా బెలాంటి స్థితిది మత్కన్నా మీకు అన్ని మినక అన్ని మత్తస్కే సంతోషంగా మినిరే బాత ఇల్లు అస్కే ఆడసనిరే బాత ఇల్లు అస్కే ఆడతొద్దు కొంతమంది తినోడుకు అన్ని మత్తస్కే మాకు అన్ని మినకు ఇంజరే వెచ్చో గర్వంగా మంతురు అవంత వర్ర చుట్టూ ఇల్లు పోకుండా ఇల్లు పోతే ఇబ్బందికిన్లో అరిసత్తస్కే మాకు బాత ఇల్లు ఇంజరే బాధపరిద్దరు ఇంక కొంతమంది మనుషుకి నోడుకు ఓడటి అన్ని మత్కన్నా మాకు బాత ఇల్లు ఇంజరికి అవుతారు దేవుడికి ఎత్తనది బాధ్యతకు బెస్కిడికి కెచ్చినో కదా ఇదే 12వ వచన తిన మన డోడుకు దేన స్థితిలో ఉండనెరుగుదును సంపన్న స్థితిలో ఉండనెరుగుదును ప్రతి విషయములోనూ అన్ని కార్యముల్లోనూ కడుపు నిండియుండుటకును ఆకలి గొనియుండుటకును సమృద్ధి కలిగి ఉండుటకును లేమిలో ఉండుటకును నేర్చుకొని ఉన్నాను నన్ను బలపరచు వాని అందే నేను సమస్తమును చేయగలను దేవుడు బలపరచునో దేవుడు నడిపిస్తునో గనక వీటన్నిటిలో ఇల్లే నీకు ఇల్లు దానిలోను కూడా తృప్తిగా మందటము నేర్చుకుట్టుకు దేవుడు బెస్కిడికి
బెస్కిడికి గిన కుశలుగా మందటం ఇత్తద్ది మీ జీవితకిని మీరు నడతని ఈ అరిదే సంతోషి తిని ఉడితిరి. కష్టం పెద్ద కొండ మెట్ట తచ్చో కష్టం వత్తకనిగిన సంతోషంగానే నడితిరి. మయ్యలు నానిని నాకు పెళ్లి దొంగనస్కే మయ్యలు మా మేనమామంకీసి పెళ్లి దుంకు. మా మేనమామలు గవర్నమెంట్ ఉద్యోగస్తుడు గనక నా పేకిడి సంతోషంగా మంత బెస్కెడికి సంతోషంగా బతికితే ఇంచరే ఓనికీసి పెళ్లి దొంగవాలనుకుంటాం. నన్ను ఈ దేవుడిని నమ్ముకుండిమే నాను ఓండు నమ్ముకుండిల్లో. అందుకని నిమ్మ నమ్ముకుండిల్లిన గనక మరి నీకు నాకు కుదురు అనుకుంటాము. ఓండు పెళ్ళి ఆడుకుంటుండు. నాకు గుణ దేవుడు కొన్ని సేవకుడు తినేసి మయ్యవలేరు పెళ్లి దొంగతారు. అతకు కొన్ని రోజుకి మరి నా మేనమామలు అతకు ఆయా నెలకి 50,000 60,000 తెచ్చుకుంటుండు. మా అమ్మ ఈ దేవుడు పందిలోనికి వస్తాము, కొన్ని రోజుకు నడుస్తున్నాము, కొన్ని రోజుకి ఆసత్తస్కే కొంతకాలం ఆసత్తస్కే నా మేనమామలకి వచ్చినావు కదా బుజ్జే, నిమ్మ ఇచ్చు సంతోషంగా నన్ను ఇచ్చుడు సంపాదిస్తున్నాను, నన్ను సంతోషంగా మందాలటంకి వెళ్ళాను. నేను బెస్కిడికి మీరు భలేగా సంతోషంగా మంతిరి, ఇది బేలా సాధ్యము ఇంజరు తలపనోడు అసకే నన్ను ఎత్తను కదా. నిమ్మ సంతోషంగా మందవలితుకు నీకు నిమ్మ సంపాదంత వల్ల నీకు సంతోషం వర్ర మామయ్య. నిమ్మ ఈ దేవుడిని తెలుసుకుట్టుకు, ఈ దేవుడులో మందని గొప్పతన తిని అనుభవిసుకు నిమ్మ బెస్కిరికి సంతోషంగా మందగలిగి తిని ఇంజరే ఈ మాట తిని కెత్తంగా ఓండు ఓరు కుటుంబం అంతా కూడా దేవుడి కాల్కినగ వాసి నేండు ఓరిగిన నన్న అనుభవిసని మమ్మ అనుభవిసని ఈ సంతోష తిని ఓరిగిన నేండు అనుభవిస్తున్నారు. ఓరిగిన నేండు కుశలుగా మినోరు. మరి ఈ మాట కెంజని మీరు ఇల్లే ఇంజొరే బాధపరచనిరే ఇల్లో దాంటిగిన సంతోషపరచటము నేర్చుకున్నట్టు అస్కే బెస్కిడికి సంతోషంగానే మందగలుగుతాడు. మందనస్కి సంతోషంగా మంచి ఇల్లు అస్కే దుఃఖపరతని అనుభవం ఇత్తద్ది మందకూడదు. బెస్కిడికి వర్టేలాగా దేవుడి కాలికి నగ నెత్తటము నేర్చుకుట్టుకు దేవుడు నడిపిస్తూ బలపరచరే. మరి ఇది బీనను వల్ల సాధ్యమెతుకు వర్రో ఈ ఏసయ్య యేసు దేవుడు మీద ఓడటి ఈయని ద్వారా మాత్రమే ఈయన వల్ల మాత్రమే సాధ్యమైతే ఈ లోకత మందని డబ్బు కానీ బంగారం కానీ నగ కానీ ఆస్తి కానీ భూమి కానీ వీటి వల్ల ఇల్లు పెదిరి కానీ వీటి వల్ల బిస్కెట్కి సంతోషంగా మందాలాడు. బెనును ద్వారా సంతోషంగా మందగలిగితాడు. ఇతుకు ఈ దేవుడి ద్వారా అతుకు సంతోషంగా మందగలుగుతాడు. మరి ఈ మాట క్యాన్జన్ మీరు బెస్కిడికి సంతోషంగా మందవలింజరికే మా ప్రార్థన. బెస్కిడికి సంతోషంగా మందవలు అనుకుంటోరు వర్రు చుట్టూ ఈ దేవుటాకి ఊడటి దేవుడు మేమిని బెస్కిడికి సంతోషంగానే తాయిస్తూ అన్ని పరిస్థితికి కూడా దేవుడు మేమిని అలా తాసవలింజరే. ఈ నా మాట ముగిస్తున్నాను. దేవుడు మేమిని దీవిసి మున్నెడికి నడిపిస్తుండు.